กราบสวัสดีพ่อแม่พี่น้องเอฟซีของเจ๊ตู่พารวยเนาะจ้ะเนาะ มื้อนี้เจ๊ตู่พารวยสิมาพาพ่อแม่พี่น้องเอฟซีมาพบพ้อกับเด็กน้อยมหัศจรรย์ ให้ถืกมาหลายงวดพี่น้อง ได้ข่าวว่าเก้างวด 10 งวดแล้ว บ่ถืกแต่เสาฮั้วพะนะ มื้อนี้ได้โอกาสกลับมาทางบ้าน กะเลยได้ยินข่าว กะเลยมาแวะถามข่าวว่าซั่น ว่าเพิ่นสิได้ตัวใด งวดนี้เป็นงวดที่ 10 หรืองวดที่ 11 บุ ไปฟังเพิ่นเว้านำกันเนาะจ้ะเนาะ ไป สำหรับคลิปนี้นำก้นเจ๊ตู่เข้ามาเด้อค่ะพี่น้องเอฟซี ไป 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 จ้าพี่น้อง บัดทีนี้เฮามาถามเบิ่งแม่เพิ่นก่อนเนาะค่ะเนาะ ว่าแม่นถืกแท้หรือถืกจริง ได้ยินตั้งแต่ข่าว มาถามแม่เพิ่นแล้ว แล้วจั่งให้เพิ่นเอิ้นลูกเพิ่นมาให้เฮาถามเนาะค่ะเนาะ ไปฟังแม่เพิ่นเว้านำกันค่ะ ค่ะ สวัสดีค่ะ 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 ค่ะ พอดีผ่านมาทางนี้เนาะค่ะเนาะ มาเฮ็ดคลิปก็เลยได้ยินข่าวว่าน้องเพิ่นให้เลขถืกเกือบคู่งวดนะคะ ค่ะ ก็เลยอยากมาถามคุณแม่ว่า ที่มาที่ไปเป็นจั่งใดแน่ น้องเพิ่นคือให้เลขแม่นแท้จั่งซี้นะคะ กะปกติแกสิมักมีเซนส์ แล้วน้องแกเกิดวันที่ 16 แล้ววันเสาร์ ค่ะ แล้วแกสิเป็นคนมีเซนส์ตลอด โอ้ ค่ะ บัดนี้แกก็เลยหลังๆ แกฝัน ฝันเห็นผู้ชาย จ้ะ ใส่ชุดขาว แล้วก็มีจอบเทิงหัวนี่ล่ะ ค่ะ ค่ะ บัดนี้แกก็เลยบอก แกก็บอกแม่ตลอด แต่แม่ก็เว้าสู่คนอื่นฟัง คนอื่นก็ถืก แต่แม่ก็บ่ถืก เพราะว่าแม่บ่ได้ซื้อ ค่ะ แม่นี่ แม่เป็นคนบ่เล่นเลข ค่ะ หนูสิเป็นคนบ่เล่นเลขเลย เพราะว่าแม่นแกสิบอกหนู หนูก็บ่ซื้อ บัดนี้เพิ่นบอกถืกมาจักงวดแล้วจ้า บัดทีนี้ ก็เจ็ดแปดงวดอยู่จ้ะ โอ้ เจ็ดแปดงวด งวดนี้เป็นงวดที่ 9 เนาะ แม่นจ้ะ งวดที่ 9 นี่ คาดว่าสิ บักหล่าฝันได้ไปลูก ฝันว่าเพิ่นมาบอกไปลูก ฝันไป ไปแล้วครับ ได้แล้วค่ะ อ๋อ เพิ่นมาบอก เพิ่นบอกแบบใดลูก เพิ่นบอกเป็นโตบ่ ครับ เพิ่นว่าจั่งใดแน่ เพิ่นว่า เพิ่นบอกว่าให้ไปซื้อเอาบ่ ให้ โอ้ ไปซื้อตัวใดล่ะลูก 53 ครับ 53 ครับ สามโตหรือสองโต สองตัวครับ สองโต ครับ ตรงกันเลย ตรงกันเลย หมู่บ้านนอนอยู่เทิงรถไถนา เออ ปอบเลยฮ้อน ปอบเลยเมีย ปอบเลยว่า สาธุ ปู่เอ้ย จะแม่นบ่สิโตนลูกสิโตนหลานเนาะ เป็นหยังคือให้เกิดมาผู้งาม ผู้งามแต่คือยากลำบากแท้แบบนี้ โอ้ บัดนี้นี่ อันเลยนอนเบิ่งขี้ฟ้า เลขข้างเทิงเป็นเลข 3 เลขข้างล่างมันเป็นเลข 5 ก็เลยว่า 53 ก็เลยมันก็ตรงกันกับลูกอยู่หั่นล่ะ แต่ว่าหนูก็เป็นคนบ่เล่นเลขคือเก่าหั่นล่ะ จ้ะ แม่นซื้อก็สิเป็นปู่เป็นย่าเพิ่นพุ้นล่ะ โอ้ เฮาก็ฝากให้พี่น้องป้องปายได้เนาะ อันนี้เป็นแค่แนวทางเนาะค่ะเนาะ จ้ะ เอาหยิบอันนั้นให้เพิ่นเบิ่งแหน่ ให้เพิ่นเบิ่งแหน่จ้ะ ยกขึ้นให้เพิ่นเบิ่งแหน่ ค่ะ โอ้ มีสามโตนำเนาะพี่น้องเนาะ มี 5 มี 357 เด้อค่ะ พี่น้องเอฟซี อันนี้น้องเพิ่นเว้าบ่เก่ง แต่ว่าเพิ่นก็บอกแม่เพิ่นอยู่ตลอดว่าให้ซื้อ แต่ผู้แม่ก็มาฝันตรงกันกับลูกอีกเนาะ บ่ได้ฝัน บ่ได้ฝัน เหลียวเห็น เอาเหลียวเห็น เห็นเลย เอาบ่ เอาคือดีแท้ เอา แล้วบัดนี้อยู่นี่นี่ อยู่อันท่งนาแม่นบ่จ้านี่ อยู่กลางป่ากลางดง นอนอยู่กลางป่าเลยเนาะ นอนอยู่ไฮ่อยู่สวน บ่ บรรยากาศเนาะค่ะ โอ้ เพิ่นแบบอยู่แบบพอเพียงเนาะค่ะเนาะ แบบบ่ใคร่ซื้อเลขซื้อเบอร์เนาะค่ะ แต่ที่แน่ๆ ได้ข่าวว่าบ่ถืกแต่หลักฮั้วเนาะค่ะพี่น้องค่ะ บ่ถืกแต่เสาฮั้ว บ่ถืกแต่เสาฮั้วว่าซั่นค่ะพี่น้อง ก็เอาไปพิจารณาเบิ่งเด้อค่ะพี่น้องเด้อค่ะ จั่งใดก็ได้ ค่ะ โอ้ น้องเพิ่นเกิดวันหยังก็ค่ะ วัน เกิดวันเสาร์ โอ้ มื้อออกมาก็ไปบอกเลขยายเฒ่าที่ไปยามอะ โอ้ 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 ค่ะ บอกยายนี่ก็ถืกหรือบ่ถืกบุ แต่ว่าบอกตรงโตที่มันออกเลยเนาะค่ะเนาะ ไปอันถืกฮอดพยาบาล มื้อแกออก งวดไปคำชะโนด ไปคำชะโนดงวดแรก กลับมา ผู้เฒ่าก็เลยถาม วายุ มึงได้เลขบ่ ว่าซั่น น้อง บ่ วายุ อันพ่อใหญ่เฒ่าๆ บอกให้ซื้อเอาเลขรถปิกอัพ เลขออก 36 พ่อใหญ่อันนั้นเลยซื้อ 89 เราก็เลยบ่ถืก เราก็ไปซื้อตัวข้างหลัง โอ้ คนสิซวยฮ้องหลายเรื่องหลายเรื่อง เขียนให้หลานก็บ่ได้ ไอ้ โอ้ น้องวายุเนาะจ้ะเนาะ คนมีเซนส์เนาะค่ะเนาะ พี่น้องเอฟซี คันผู้ใดมักนำเพิ่นก็จัดเอา คุณแม่ยกขึ้นให้เพิ่นเบิ่งเนาะจ้ะเนาะ เพิ่นว่าเพิ่นเหลียวเห็นอยู่เทิงฟ้า ผู้แม่เพิ่นเหลียวเห็น 5 5 กับ 3 ผู้แม่เห็น 35 ผู้ลูกฝันว่าเทวดามาบอก 53 537 นี่ 7 นี่สงสัยสิแม่นตีเอาโตเทวดาใส่นำเนาะ แม่นบ่ค่ะ ก็สิบ่แม่นอยู่บ่ เพราะว่าเพิ่นมีอันนี้ โอ้ เจ็ด แหลมๆ เจ็ด แหลมๆ อันเพิ่นว่านั่นนะ โอ้ แม่นเจ็ดบ่แม่นพญานาคบ่เนาะ จ้า เอา จั่งซั่นล่ะจ้า ก็ขอบคุณหลายๆ เด้อค่ะเด้อ สำหรับคลิปนี้เนาะค่ะเนาะ ค่ะ จ้า ขอบคุณค่ะ จ้า พ่อแม่พี่น้องเอฟซีก็ได้ยินจากปากน้องเพิ่นแล้วเนาะค่ะเนาะ ว่าโตเพิ่นนี่ฝันได้เลข 35 แต่ว่าแม่เพิ่น เออ 53 แต่ว่าแม่เพิ่นนั่นได้ 35 เนาะจ้ะเนาะ บัดทีนี้เพิ่นนั่นได้มาหลายงวดติดต่อกันเนาะจ้ะ เพิ่นก็นอนไฮ่นอนนา ใส่บักหล่าไปทางใด สาน้ำ คือว่าไปทางใด แล้วผู้เพิ่นย่างนี่ เพิ่นย่างมาแต่ทางใด ย่างมาแต่ทางนี้บ่ ผู้เพิ่นมาบอก โอ้ อันนี้เป็นสาน้ำจ้ะ นี่หม่องเพิ่นพากันมานอนท่งนอนนาเนาะค่ะเนาะพี่น้อง แต่ว่าเพิ่นผันฝันดี เพิ่นฝันดี เพิ่นเป็นเชื้อสายของพญาแถนว่าซั่นว่า เพิ่นฝันว่าพญาแถนมาบอกเนาะค่ะเนาะ ฝันพญาแถนมาบอกว่าเป็นนั่น ได้โตเลขเนาะจ้ะเนาะ ให้ไปซื้อเอาว่าซั่น แต่ว่าแม่เพิ่นบ่ถืกจักเทื่อพี่น้อง มีตั้งแต่อันโตเพิ่นฝันได้แล้วก็มีตั้งแต่ย่า มีตั้งแต่พี่แต่น้องเพิ่นถืกว่าซั่น มีแต่ไทบ้านถืกจ้ะ สำหรับคลิปนี้ผู้ใดมักนำเพิ่นก็จัดเด้อพี่น้องเด้อ คันขัดก็ผ่านเนาะจ้ะเนาะ สำหรับทางเจ๊ตู่ก็เป็นเพียงแนวทางให้พี่น้องเอฟซีเนาะค่ะเนาะ จ้ะ นี่ล่ะเป็นทาง เขาเจ้ามานอนกรีดยางพี่น้อง นอนกรีดยางนำไฮ่นำนานำภูนำนั่น เพิ่นเทวดาเพิ่นก็สิเหลือโตนติ เพิ่นก็เลยมาบอกเนาะค่ะเนาะ ไปเฮาย่างชมบรรยากาศไป ย่างเบิ่งบรรยากาศไปว่าเพิ่นให้แบบใดมาแบบใด มันอยู่ไฮ่อยู่นา มันก็สิเป็นตาเหลือโตนเนาะพี่น้อง อันนี้ก็เป็นป่ากอไผ่ใหญ่ ป่ากอไผ่ใหญ่ บัดทีนี้เขาเจ้าก็สิให้โชคให้หมาน ขอโชคขอหมาน ได้โชคได้หมานนำกัน พี่น้องเอฟซีหลายๆ ท่าน คันมักกะจัดเด้อค่ะเด้อ คันขัดกะผ่านเนาะจ้ะเนาะ อันนี้เพิ่นกะพากันมานอนนาเนาะจ้ะเนาะ มานอนนา มานอนอยู่ป่ายางพี่น้อง นี่มานอนอยู่ป่ายางค่ะ นอนทาง อันนั้นก็เป็นป่าไผ่ป่าหยัง นอนนำไฮ่นำนาค่ะ เลี้ยงงัวพี่น้อง นอนเลี้ยงงัว เลี้ยงกรีดยาง นอนกับพ่อกับแม่จ้ะ พี่น้องเอฟซีมักบ่ค่ะ มักกะจัดเด้อจ้ะเด้อ 35 53 แต่ถ้าบ่มักกะผ่านเนาะค่ะเนาะ ถ้ามักกะจัดนำเพิ่นเด้อจ้ะเด้อ สำหรับทางเจ๊ตู่ก็เป็นเพียงแนวทางเด้อค่ะเด้อ พี่น้องเอฟซี ให้พี่น้องเอฟซีเอาไปหยิบจับลอตเตอรี่ น้องเพิ่นได้ 537 เนาะจ้ะเนาะ 53 เฮ้ย 7 ไอ้ 53 แล้วก็สามโตของเพิ่น 357 เด้อค่ะเด้อพี่น้อง แล้วก็วิ่ง 5 ว่าซั่นว่า เพิ่นว่าเทวดาบอกว่าซั่นว่า โดดโดดเลยว่าซั่น ผู้แม่เพิ่นว่าเหลียวขึ้นไปเทิงฟ้าเพิ่นเห็น ผู้แม่น่ะเหลียวขึ้นไปเทิงฟ้าเพิ่นเห็น เห็นเป็น ผู้แม่เหลียวขึ้นไปเทิงฟ้าเห็นเป็น 7 เออ เห็นเป็น 5 เห็นเป็น 35 จ้ะ อันนี้เพิ่นเป็นคนมีเซนส์มาแต่น้อยจนใหญ่เนาะค่ะเนาะ ได้ยินแม่เพิ่นว่าจั่งซั่น พี่น้องเอฟซีผู้ใดมักก็เอาไปจัดเด้อจ้ะเด้อ ผู้ใดขัดก็ผ่านเนาะค่ะเนาะ อันนี้เป็นเพียงแนวทาง เด็กน้อยเพิ่นนอนอยู่ท่งไฮ่ท่งนากลางป่ากลางดง เข้ามาบักเลิกพี่น้อง แอดพากันหมุนเข้ามาหา ได้ยินข่าวว่าบอกเลขถืกมาหลายงวด หมุนเข้ามาบักไกลหนึ่งพี่น้องเอฟซี เบิ่งแหน่ ผู้ใดเบิ่งดู นอนในป่าในดง เด็กน้อย นอนกับพ่อกับแม่เพิ่นนี่ล่ะ พ่อแม่เพิ่นก็อยู่นี่ ลูกเพิ่นก็อยู่นี่ นอนนำกันอยู่ในป่าในดงเนาะค่ะเนาะ จ้ะ สำหรับคลิปนี้เจ๊ตู่ฝากพี่ฝากน้องไว้แต่เพียงเท่านี้เนาะค่ะเนาะ เอา เอาไปเป็นแนวทาง เพิ่นก็เว้าบ่เก่งปานใด เพิ่นก็มีตั้งแต่เว้าสู่ฟังจั่งซั้นล่ะพี่น้อง เอา สาธุ สาธุเด้อจ้าเด้อ พี่น้องมักกะจัด ขัดกะผ่านค่ะ